వింటర్ సీజన్‌కి పర్ఫెక్ట్‌గా సూట్ అయ్యే జింజర్ గార్లిక్ సూప్ సింపుల్ అండ్ టేస్టీ వేలో ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. సూప్‌కి కావాల్సిన ఇంగ్రీడియెంట్స్: హాఫ్ ఇంచ్ అల్లం, 10 వెల్లుల్లి రెమ్మలు, ఒక స్మాల్ సైజ్ క్యారెట్, హాఫ్ టేబుల్ స్పూన్ పెప్పర్‌ని ఇలా కోర్స్‌గా గ్రైండ్ చేసుకోవాలి. 1 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్, 1 టేబుల్ స్పూన్ ఘీ. ప్యాన్‌లో 1 టేబుల్ స్పూన్ ఘీ యాడ్ చేసుకోవాలి. గ్రేట్ చేసుకున్న అల్లం, వెల్లుల్లి ముక్కలను యాడ్ చేసుకుని ఒక 2 మినిట్స్ లో ఫ్లేమ్‌లో కుక్ చేసుకోవాలి. వెల్లుల్లి ముక్కలు పంటికి తగిలి రుచి మరింత బాగుంటుంది. చిన్న ముక్కలుగా కట్ చేసుకున్న క్యారెట్‌ని యాడ్ చేసుకోవాలి. క్యారెట్ యాడ్ చేయటం వల్ల సూప్‌కి కలర్ మరియు స్లైట్ స్వీట్ టేస్ట్ వస్తుంది. పిల్లలు కూడా ఇష్టంగా తింటారు. ఇలా 5 మినిట్స్ కుక్ చేసుకోవాలి. రుచికి తగినంత ఉప్పు యాడ్ చేసుకోవాలి. 2 కప్స్ వాటర్ యాడ్ చేసుకోవాలి. ఒక 10 మినిట్స్ బాయిల్ అవ్వనివ్వాలి. తర్వాత పెప్పర్ పౌడర్ వేసుకుని బాగా మిక్స్ చేసుకోవాలి. పిల్లలకి ఇచ్చేటప్పుడు పెప్పర్ పౌడర్ని కొంచెం తగ్గించి వేస్తే వాళ్ళు కంఫర్టబుల్గా తాగుతారు. ఇలా రోలింగ్ బాయిల్ వచ్చేంత వరకు కుక్ చేసుకోవాలి. వెజిటబుల్ ఫ్లేవర్స్ వాటర్కి పట్టి టేస్ట్ ఎన్హాన్స్ అవుతుంది. కార్న్ ఫ్లోర్ని వాటర్లో ఉండలు లేకుండా మిక్స్ చేసుకోవాలి. ఈ వాటర్ని సూప్లో యాడ్ చేసుకోవాలి. కార్న్ ఫ్లోర్ని యాడ్ చేయటం వల్ల సూప్కి థిక్నెస్ వస్తుంది. కార్న్ ఫ్లోర్ని ఎప్పుడు వాటర్తో మిక్స్ చేసుకునే యాడ్ చేసుకోవాలి. డైరెక్ట్గా యాడ్ చేస్తే ఉండలు కట్టేస్తుంది. సూప్ కన్సిస్టెన్సీ థిక్గా రావాలంటే కార్న్ ఫ్లోర్ని కొంచెం ఎక్కువ తీసుకోవాలి. అదే థిన్ కన్సిస్టెన్సీలో కావాలి అంటే కార్న్ ఫ్లోర్ క్వాంటిటీని కొంచెం తగ్గించి తీసుకోవాలి. 2 మినిట్స్ కుక్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకోవాలి. జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది. దీన్ని సర్వింగ్ బౌల్లోకి తీసుకుని కొత్తిమీరతో గార్నిష్ చేసుకుందాం. హెల్దీ అండ్ టేస్టీ జింజర్ గార్లిక్ సూప్ జలుబు, దగ్గు నుంచి మంచి ఉపశమనాన్ని ఇస్తుంది. డైజెషన్కి హెల్ప్ చేస్తుంది. అపెటైట్ని ఇంప్రూవ్ చేస్తుంది. రోగనిరోధక శక్తిని మెరుగుపరుస్తుంది. ఈ వీడియో కనుక మీకు నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీరు కూడా ట్రై చేసి టేస్ట్ ఎలా ఉందో కమెంట్ సెక్షన్లో తెలపండి.